맛있겠다. 하나만 더 먹어보자. 저거 크로아상. 장난감처럼 생겼어. 아. 먹고 더 먹고. 이거는 커피 못 먹어. 커피 마실 수 있어요? 와우. 맛있겠다. 대박 사건. 잠깐만. 망가뜨리지 마. 나 사진 찍을 거니까. 알았어? 저는 지금 빈속이기 때문에 이 진한 커피를 바로 넣지 않겠어요. 치아바타를 좀 먹겠어요. 뜯어 드세요. 뜯어. 이마트. 아니 파가 왜 이렇게 비싸? 50% 해도 지금 4,000원이네. 물른 거 같아 이건. 샐러리 사자고? 와 양배추도 990원. 느린 마을. 아야. 이거 막 알갱이
알갱이밖에 없다고 알갱이가 씹힌단 말이 됐거든요. 그거 알갱이 없던데. 그쵸? 응. 알갱이 씹으면 맛이 별로야. 그게 더 나. 아 그런 거예요? 간을 좀 맞으라고 주는 거. 너무 많이 들어갔네 김치전에. 큐. 뭐 따져 있는데? 내가 땄어. 깍두기에 한 잔. 아주 우유 같으네. 예, 비 오는데. 간장이 좀 있어야 되나? 잠시만요. 자, 달달한 간장이 좀 있어야 되는데. 맛있다. 느린 마을 그저 천천히 급할 것도 없고 아 아니, 담가는 그럼 거 애기는? 할머니가 봐도. 다 먹었냐 너? 응? 아버님이 별로 안 드셨어요. 아니야 나 많이 먹었어. 나 옥수수 먹었지 그거 저거 먹었지.